สวัสดีเจ้า ใผชอบกิ๋นคั่วแคเขียดแห้งๆ หอมๆ อย่างอี้พ่อง สำหรับคนตี้บ่ชอบกิ๋นเขียด สูตรในคลิปนี้ ใจ๊จิ๊นหมู จิ๊นควายแตนได้นะเจ้า แม่ต้อมมีความฮู้สึกว่าเขียดเนี่ย มันคาวขนาดเลยนะเจ้า คาวเหลือป๋า คาวเหลือกุ้งแหม ก็เลยเอามาล้างกับเกลือก่อน ก็หวังว่าจะจ้วยล้างคาวเขียดได้นะเจ้า เขียดตี้ซื้อมา แม่ก๊าเปิ้นบ่ได้เอาขี้ออกหื้อ แม่ต้อมก็เอามาผ่าต๊อง แล้วก็ดึงถุงขี้ออกก่อน ล้างน้ำเกลือไปแล้วรอบนึ่ง ก็ยังคาวอยู่ แม่ต้อมก็เลยเอามาล้างกับน้ำแป้งมันแหมรอบนึ่ง อันนี้เป๋นแป้งมันสำปะหลังนะเจ้า ใส่ไปนักๆ ได้เลย หลังจากตี้ล้างจ๋นสะอาดดีแล้ว ก็เอาเขียดมาลาบมาสับจ๋นละเอียดเลยนะเจ้า ถ้าเฮาลาบบ่ละเอียดเนี่ย เวลาเฮากิ๋น มันจะเคี้ยวโดนกระดูกครอบๆ แคบๆ มันกิ๋นบ่ลำนะเจ้า สำหรับผักตี้เอามาใส่คั่วแคนะเจ้า แม่ต้อมซื้อมาเป๋นถุงอย่างอี้ ถุงละ 20 บาท แม่ก๊าเปิ้นก็จะแยกผักสุกง่ายกับผักสุกยากไว้หื้อตวย ดีขนาดเลยนะเจ้า ใผตี้บ่ซื้อเป๋นชุดมาอย่างอี้ จะเก็บฮิมฮั้วมาก็ได้ ผักตี้นิยมเอามาใส่คั่วแคแก๋งแค ส่วนมากก็จะมีตำลึง ชะอม ชะพลู ดอกแค ผักจีฝรั่ง ผักเผ็ด ถั่วฝักยาว มะเขือ แล้วก็มะแขว้งเจ้า มะแขว้งก็คือมะเขือพวง อันนี้ผักแคนะเจ้า หรือว่าใบชะพลู แม่ต้อมไปเด็ดมาจากหลังบ้านเอามาใส่เพิ่ม ใผมีผักอะหยังก็เก็บมาใส่ได้นะเจ้า แก๋งแคเนี่ยใส่ผักนักๆ ซ้ำลำเจ้า ต่อไปก็คั่วพริกแห้งสำหรับทำพริกแก๋ง อันนี้เป๋นส่วนผสมของพริกแก๋งนะเจ้า ก็จะมีพริกแห้ง หอมขาว หอมแดง ใบมะขูด จะไคร้ หัวข่า บะแขว่น เครื่องเทศ กะปิ แล้วก็ฮ้า ฮ้าก็คือปลาร้านะเจ้า แม่ต้อมใจ๊ฮ้าปลากระดีบด แม่ต้อมจะต๋ำพริกแห้ง เครื่องเทศ บะแขว่น หื้อมันละเอียดก่อน ใส่เกลือลงไปสักหยิบมือนึ่ง ต๋อนนี้เตรียมครัวครบหมดแล้ว ตึงผักแก๋งแคนะเจ้า ผักสุกง่าย แล้วก็ผักสุกยาก พริกแก๋ง แล้วก็เขียดตี้เฮาลาบไว้ อย่างตี้บอกนะเจ้า ใผตี้บ่มักเขียด จะเปลี่ยนเป๋นหมูหรือว่าเนื้อก็ได้เจ้า ตั้งกระทะใส่น้ำมันพืชลงไป เจียวกระเทียมหื้อเหลืองหอมก่อน พอกระเทียมเหลืองหอมดีแล้ว เอาพริกแก๋งตี้ต๋ำไว้ใส่ลงไปผัดหื้อหอมๆ เลยเจ้า คั่วพริกแก๋งจ๋นหอมดีแล้ว ก็ใส่น้ำล้างครกลงไป เอาเขียดใส่ลงไปผัดหื้อสุกเจ้า คั่วไปคั่วมา ถ้าน้ำแห้งก็เติมน้ำได้ต๋ามต้องก๋านเลยนะเจ้า เติมได้เรื่อยๆ เลย คั่วจ๋นเขียดสุกดีแล้ว ก็ลองจิมดูก่อนนะเจ้า ก่อนตี้จะปรุงรสเพิ่ม รสชาติจะต้องออกเผ็ดเก็มนะเจ้า เวลาแม่ต้อมทำกับข้าวเนี่ย แม่ต้อมจะนักฮาแล้วก็กะปิ ต๋อนตำพริกแกงก็ใส่เกลือลงไปแล้ว เพราะฉะนั้นก่อนจะปรุงรสเพิ่ม จะต้องชิมดูก่อนทุกครั้ง แม่ต้อมจิมดูแล้ว เก็มปอดีแล้วนะเจ้า แต่ว่าใส่ผงชูรสเพิ่มลงไปหน่อยนึ่ง ใผตี้บ่กิ๋นผงชูรสก็บ่ต้องใส่ก็ได้เจ้า พอเฮาได้รสชาติตี้ถูกปากแล้ว ก็ใส่ผักสุกยากลงไปผัดก่อน ผักสุกยากก็จะมีบ่าเขือ บ่าถั่ว ใผมีบ่าแขวงก็ใส่บ่าแขวงลงไปตวยนะเจ้า ผัดไปผัดมาน้ำแห้ง ก็เติมน้ำได้ต๋ามต้องก๋านเลย ใผชอบแบบขลุกขลิกก็ใส่น้ำลงไปนักหน่อยก็ได้นะเจ้า พอบ่าถั่วบ่าเขือของเฮาเริ่มสุกแล้ว ก็ใส่ผักสุกง่ายลงไปนะเจ้า ผักสุกง่ายก็จะเป๋นผักใบเขียวต่างๆ ผัดจ๋นผักสุกดีแล้วก็ลองจิมดูรสชาติแหมกำนึ่ง ถ้ามันจ๋างไปก็ปรุงเพิ่มได้เลย แต่ถ้าถูกปากแล้วก็ปิดแก๊สแล้วก็ตักเสิร์ฟได้เลยเจ้า เคล็ดลับสิ่งสำคัญในก๋านทำกับข้าวหื้อมันลำๆ ของแม่ต้อมนะเจ้า ก็คือห้ามจิเครื่อง พริกแกงเครื่องแกงต้องถึง พริกกา หอมขาวหอมแดงกา ฮากะปิอย่างเงี้ย จะไปจินะเจ้า ของกิ๋นตี้มันรสจัดเนี่ย ถ้าเฮาบ่จิเครื่อง เครื่องถึง พริกแกงถึง อย่างใดก็ตึงออกมาลำเจ้า คั่วแข่เขียดแห้งๆ หอมๆ สูตรนี้ลำขนาดเลยนะเจ้า ใผดูคลิปแม่ต้อม บ่ว่าจะคลิปไหน ถ้าหันว่ามีประโยชน์ก็ฝากกดแชร์ไปตวยนะเจ้า อยากจะหื้อแม่ต้อมทำคลิปเมนูอะหยังก็คอมเมนต์มาได้ แล้วปะกั๋นใหม่คลิปหน้านะเจ้า สวัสดีเจ้า